আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আরেকটা নতুন ভিডিও লইয়া আইছি। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমি এখন পর্যন্ত বেশ ভালা আছি। আর আমি এখন যাইরাম বিয়ার অনুষ্ঠানো, যেহেতু গায়ে হলুদর একটু আটু শ্যুট করছিলাম, আপনারার লগে শেয়ার করছি। এখন আমি বিয়াত যাওয়ার লাগি রেডি অইছি। আমার চাচা শ্বশুরর ঘরো আমি বিয়াত যাইরাম। যেহেতু আমার বাউর পুতর বিয়া, আপনারা জানইন। তো আমি চাচা শ্বশুরর বাড়ি আর কি, একদম ও বাড়ি থাকি ও বাড়ি একদম কাছাত আর কি। আমার আপন চাচা শ্বশুরর বাড়ি ইকটা। যার কারণে আমি একটু রাত্রে আইয়া ঘুমাইছি। আর এখন মানে রেডি উডি অইয়া যাইয়ারাম গিয়া বিয়াত। তো বিয়াত আইছি, অবশ্যই আপনারার লগে শেয়ার করি করি আমি রেডি অইছি, রেডি অইয়া এখন আইছি, আপনারা দেখতা পাররা। আইয়া আমার কিতা বৌমার রুমো বইছি, যেটারে কওয়া অয় আর কি, আমার বাউর পুতর বউ আর কি। তানর রুমো বইছি, বইয়া বইয়া একটু সুন্দর লাগলো, যার কারণে রুমটা আমি একটু শেয়ার করি নিলাম। ইকটা অইলো গিয়া মেজো বৌমার রুম। মেজো বৌমার রুমো বইয়া বইয়া আমি গল্প করছিলাম। আর তান কসমেটিক্সর এই যে সুন্দর একটা বাক্স আমার পছন্দ অইছে, যার কারণে আমি একটা শেয়ার করলাম, শ্যুট করি নিছি আপনারার লগে শেয়ার করবার লাগি। অবশ্যই আপনারা ভালা আছইন, আশা করি। আমি দোয়া করি ভালা থাকতা, দোয়া করবা আমার লাগি, আমিও ভালা থাকতাম, সুস্থ থাকতাম। আমি আপনারার লাগিও দোয়া করি যে যেখানো আছইন ভালা থাকতা, সুস্থ থাকতা। আসলে ইরকম সুন্দর একটা রুম দেখলে কার না ভালা লাগে একটু আটু শ্যুট করতে। আমার তো ইচ্ছা করছে যে একটু শ্যুট করি। আর বিয়ার সব মেহমানরা হো সাইডে, বেশ বড় বাড়ি আসলে, সবগুলা মানষর দ্বারা আমি শেয়ার করতাম পারলাম না আপনারার মাঝে। বেশ বড় বাড়ি, যার কারণে দুই সাইডে ঘর, দরজা, বারিন্দা সব কিছু আছে। ও কারণে এক সাইডে যে থাকইন যারা বাংলাদেশো, তাইন তাইন এক সাইডে থাকইন একটা বিল্ডিংও, আর অন্য বিল্ডিংও, কইলাম না নি আপনারারে, গায়ে হলুদর যে ভিডিওটা একটু শ্যুট করছিলাম, ওটা আপনারার লগে শেয়ার করছি। হি সাইডে একটু তালাবদ্ধ থাকে ঘরগুলা। তো আমি ইখানো কিতা করছি, বইয়া বইয়া একটু শ্যুট করছি। ইকটা আবার বড় বৌমার রুম। আমি মেজো বৌমার রুমো গেছলাম, এখন আমি আইছি বড় বৌমার রুমো। ইখানো আইয়া আমি রুমটা আবার সুন্দর লাগছে তো এর লাগি শেয়ার করছি। আসলে ইলা তান তানর রুমগুলা আর শেয়ার করা অইছে না। চাইলেও আমি অনেক আগে সুন্দর করি শ্যুট করতাম পারতাম, কিন্তু আমার অত কিছু মাথাত আছিল না। আমার সুন্দর লাগছে আজকে, ভালা লাগছে দেখলাম, তে মনো একটু ইচ্ছে জাগলো আর কি। কারণ অইলো গিয়া, মেহমান ঘর ভর্তি, যার কারণে আমি সবগুলা আর তুলিয়া ধরতাম পারছি না, দুঃখিত। ইখানো মেজো বৌমার রুমো আইয়া আমি তান খাটটা আর একটু কসমেটিক্সর বাক্সটা আর একটু শ্যুট করছি। ইকটা আমার অত পছন্দ অইছে। আপনারার কিলা লাগলো? সুন্দর কিউট ছোট একটা কিতা বাক্স পছন্দ লাগছে, লাগার কথা। তো এভরিওয়ান, আপনারা ভিডিও দেখবা। আমি এখন হো সাইডে যাইরাম, উঠানো বড় করিয়া একটা ইয়ে বান্ধা অইছে প্যান্ডেল। অনেক মেহমান আছলা অউ সময়, যদিও কম সময়র ভিতরে বিয়া অইছে, 2 সপ্তার লাগি বাংলাদেশো আইছইন, আপনারার লগে শেয়ার করছিলাম লন্ডন থাকি আমার বাউর পুত তারা আর কি। তো বিয়ার অনুষ্ঠানর লাগি জাস্ট আইয়া বিয়াটা 3-4 দিনর ভিতরে ডেট অইছে, এর লাগি একটু বড় করিয়া ইয়ে করা অইছে না, যতটুকু আর কি, তারপরেও আলহামদুলিল্লাহ। ইনো ওদিন স্টেজ সাজানি অইছিল, রুমটা এলোমেলো, এখন অবশ্যই রুমর ভিতরে ইয়ে করা অইগেছে। অউ রুমো অনুষ্ঠান, অর কইনা আছইন অউ রুমো। আমি যতটুকু পারি, ইখানো কইনার আমি তো আর মুখটা আসলে ইয়ে করতাম পারলাম না, সরি। আর বেশি কিছু কওয়ার নাই, আপনারা তো বুঝতা পাররা। অনুষ্ঠান যতটুকু সম্ভব শেয়ার করছি, মানুষ আর মানুষ, যার কারণে আমি কিতা করতাম পারি না, যে কোনো সময় চাইলেও ভিডিওটা শ্যুট করতাম পারি না, ইয়ে করা অই যাইবো করিয়া, যে মানুষ তো কোনো অনুমতি ছাড়া আসলে কারো ভিডিও করা ঠিক নায়, মুখটা ধরানি ঠিক নায়, ওটাও আর কি। যার কারণে আমার একটু কষ্ট অইছে। ইখানো আমি প্যান্ডেলো খাওয়ার লাগি বইছি, আর খাওয়া দাওয়া আমার আসলে ওদিন আমার আসলে খাওয়া দাওয়াটা কিতা লাগি বেশি ইচ্ছা করছিল না, একটু আমি খাইছি। আপনারা দেখতা পাররা আমি একটু ভাত নিছি, একটু তরকারি নিয়া কোনো স্রোত খাওয়া দাওয়াটা আমি করছি। খাওয়া দাওয়া শেষে আসলে সকল মানুষ গেছইন গি, তখন সন্ধ্যার ঠিক থুড়া আগ মুহূর্তে। আপনারার লগে একটা শেয়ার করলাম। আর আমি এখন বাড়িতে যাইমুগি আর কি আমার ঘরো, কারণ অইলো অনুষ্ঠান শেষ। এখন আমি আস্তে আস্তে আটি আটি পা পা করিয়া আইয়ার আমার বাড়িত আর কি। গালাত তো আমার আপন চাচা শ্বশুরর বাড়ি, আপনারারে তো কইলাম। ও বাড়ি থাকি ও বাড়ি বেশি দূরই নায়। তো আইজ ও পর্যন্ত, আগামী কোনো ভিডিওত দেখা অইবো। আসসালামু আলাইকুম এভরিওয়ান।